বতাই। তুই হিদিন মক্তবো গেলে না, ইমাম সাবে পাইয়া আমারে কইলা, আপনার বতাই আইলো না। কেনে আসলে রে সকালে উঠিয়া? আমি পড়া বাগা মারি গেছি গিয়া বট গাছর তলে, অনো পড়া ভালা লাগে না রে সোনা, হুজুরে খালি মারইন। কেনে, তো হুজুরে মারলে যে, এরে হুদম, মা বাপে বানায় ফুত, আর উস্তাদে বাগায় ভূত। উস্তাদে না মারলে পড়া আমরার লগে রে সোনা ভূত লাগাইল নাই, তুমি ভূত কইও না। বড় রে বাবা, তুই 2 চামচ দে। এ বেটা, তুই কিতা করছিলে রে? আমার বাপে তো পালইন, আমরা হুজুরর গেছে যাইতাম কেনে? বাপ রে বাপ, তে কাম করো, আমারে মসজিদ এখানো দায়িত্ব দিলাও, আমি পড়াইমু নে, যা। যাও, যাও, গান্ডার যান। গট, গট, হক্কলটি দেখা যায় ডাবলে ডাবল। এ রে, কামাল, কিতা, কেনে গিয়া কেউরি লাগাইছিলে? সকালে বেলা কেনে গেছলা তুমরা তিনোগু যুক্তি করি? আব্বা, কুনুখানো গেছি না। আমরা ছাদ আছে না নি? ছাদের উপরে উঠে, টিনের উপরে উঠে এমনে পড়ছি। আলিফ, বা, তা, কারণ কইছি, আমি তারারে কইছি, আব্বা আমরারে অউ পয়লা দিতে বন্ধ কর কইলাম, বন্ধ কর কইলাম, বন্ধ কর, দেরি মাতরা, দেরি মাতরা। হলে রে, ওটাই তুই কইয়া যা চাই। আউজুবিল্লাহ, বিসমিল্লাহ, সুন্দর করি টানাইয়া কইয়া যা। কইতাম নি, কইরাম। আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। ও বাবা, না, গলা হুকাই গেছে না নি? কইয়া যাও মে বিসমিল্লাহ। গরম লাগের তো, আইসক্রিম খাইতাম, 5 টেকা দেও। দেখো, তাইন এখান কইয়া তান গলা হুকাই গেছে, তাইন আমারে উদ্ধার করি ফালাই দিছইন। এই বেটা, গরমো ঠান্ডা খাই না, গরমো ঠান্ডা খাইলে বেটা সর্দি অইবো, গলা ভাঙ্গি যাইবো, কণ্ঠ পাইতে নায় আর হুকাইয়া। বন্ধ কর তুই। এ রে বেটা, তুই ক চাই, একটা সূরা কইয়া যা চাই না বাবা রে, সুন্দর কইয়া, কুল হু আল্লাহ সূরাটা কইয়া যা, সূরা এখলাস, কও চাই টানাইয়া। কুল হুয়াল্লাহু আহাদ। আব্বা, পানি খাইতাম বা। দূর বেটা, কইয়া যা সারা। আইসক্রিম, আইসক্রিম খাইতাম। দেখো চাই এবলা বড়, হেই বেটাইন, এর লাগি রে বাবা, অখন তুমরারে আমি লইয়া পড়াত বইতা, বুঝছো নি? তুমরা আমার মাথা নষ্ট করি ফালাই দেও, বুঝছো নি? তুমরা মসজিদো গিয়া কিবা মেসাবরে পাগল করি ফালাই দেও, আমার বারবার পুশিং মাররা না নি বাবায়, হক্কলতা পারইন না নি। এই গরমো গরম কাটে বেটা, গরমো ঠান্ডা কাটে না। তোরে কইছি কুল হু আল্লাহু আহাদ কইতো, অউ এখান কইয়া শেষ। ইগুরে কইছি আউজুবিল্লাহ বিসমিল্লাহ কইতো, অউ এখান কইয়া অউ শেষ, উদ্ধার করিলিছে। তুমি কিতা করবায়? মগ মারি দিবায় নি, দেখি কও চাই তুমি। তুমি আলহামদুলিল্লাহ সূরা ফাতিহা কইয়া যাও চাই, বিসমিল্লাহ, বিসমিল্লাহ। আব্বা, তারা সূরা কইতে না নি, আমারে যে গাছতলাত যে পড়ার চোখ কইলাই, আম পাতা জুরা জুরা। এ রে। ও আব্বা, খুব গরম লাগে না নি, আমারে একটা আইস ললি খাওয়াও না, বাদে কইরাম। এই তুই ক, তুই ক, কুল হু আল্লাহ, আমি আম পাতা কইমু। তট ফারত কানর। দেখছো নি বাবা, কুনুগিয়ে পারছইন না, আমি পারছি। তুমি আমারে আইসক্রিম দিবায় নি? এলে কদলি আমি পারছি, আমারে যেখান কইতো কুল হু আল্লাহ, আমি ওখান কইছি। ইগুলা আউজুবিল্লাহ কইতো, কইতে, কইতে। আমি বুঝছি, তুমরা যে বাটপারি মাতরায়। ও আব্বা, দুগে যে বাটপারি মাতের, ইখান আমি বুঝি না নি আব্বা। ও আব্বা, আমারে একটা আইস ললি দেও না, আমার খুব গরম লাগে, দেখো আব্বা, ঘামিয়া না, চিলা বলে আব্বা, চিলা। ও চিরা খাইলা, চিরা খাইলা, পেট ভরবো। তুই খাইলা। চিরা খাইলা, আমরা আইসক্রিম খাইতাম। আব্বা, আইসক্রিম খাইতাম। এ বেলা, তুই কিতা খাইতে? আমি খাইমু। কেনে বে? আমি খাইমু। তোর খাওয়া লাগতো না। তুমি কিতা খাইতে? Ice cream, ice cream খাইতাম। নাই কোনে আইসক্রিম। আব্বা, দেখছি রে, এই যে দিলাম তো না, বাবা, দিলাও। চিকা বলে কিনা, চিকা ইলে, আরে বলো, আরে বলো, আরে বলো, এই বেটা, দেখ, মুখ বন্ধ কর কইলাম, মানে, বাজে ফাটাই ফালাই দিমু, যা, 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 ভবিষ্যৎ বন্ধ কইলাম, শয়তানি করার জাগা পাইতা না কইলাম, আর তুমরারে আমি একদিনও পড়াত বইতাম না, যাও, যাও তুমি, আর ঠান্ডা কুনু ঠান্ডা নাই, গরম ঠান্ডা খাই না, যাও, যাও, উঠে যাও কইলাম। করার জাগা পাইতা না কইলাম, তুমরা একটা আর পড়াত বইতাম না, তুমরা যা করো, ঠান্ডা খাইতায় নি, খবর যা কইলাম, ঠান্ডা নাম ধরবা না, গরম ঠান্ডা খাই না। কি বালা, ঠিক আছে, বালা, তা বুঝি, যা, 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 যাও, যাও। খাই না রে। তে পারবো না, সালাম করবো নি তুমি, তাকে আল্লাহ। যাও, যাও, যাও। যাও, যাও, যাও। পাঠাই দিমু ভাইজান। এ রে, এই বতাই, ও ভাই, ও ভাই, ওখান নেই, ইখান ঠিক নেই তো, তোমার কোন বাপে নিতো? দেখো না, ওটা দেশ ওই তার নকল তো ইয়া গেছে। এ ভাই। ওই শোনো, তবে হঠাৎ বুয়াই কিতা লাগি? ইটা হঠাৎ বাবা, তুমি তোমার কানো কিতা ওদিকে ফিফা মনে হয়, দেখি ইটা বেটা, দেখ, সাই দেখ বেটা, তাড়াতাড়ি দেখ। ওখান দেখ বেটা, বাবা, খাবার মারি, দেখ বেটা, শালা সর্বনাশ করবো খাবার মারি। ও, সোনার মাই গো, সোনার ওরে, তোর বাবা কামড় মারি ফালাই সোনার মাই গো, মাই গো। ওরে, ও সোনা, সোনা রে। রো, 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 রো। তোড়া, তোড়া, তোড়া। ও সোনা, সোনা রে। ও সোনা, সোনা রে। সোনা কিতা করে? দুনিয়ায় যার কি গরমে জ্বলিয়া। আমার সোনার কান্দনে মানুষ নি। আসমান ভাঙ্গা পড়ে। কে বা তুমি? কে বা? ও বা, মানুষ নি? চিন্তা না রে সোনা, তুমি তার খাগু। কণ্ঠ চিনা চিনা লাগে। কে বা? আমি মানুষ রে সোনা, চিনতায় নায়। বাবা কইছইন নানি, গরম গরম খাটে নানি। ও এর লাগি নানি কম্বল লইয়া ফতরে রইছি। ও ভাই, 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 তুমি মরি যিবায় ভাই, প্রেশার উঠিয়া। ও ভাই, গরম ইতা করে না ভাই, এরে দেখি, দেখি। ও ভাই, আফজল নি বে, হি? দৌড়ে ফেরা। ইয়া। ও ভাই, ভাই। এই। আফা, অনি কিতা করে, ভালা আছস নি? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বাবা, আমার ভাই। এই, তুই ইনো কিতা লাগি বে? দুলাভাই, আগে কান্দা তা, সালাম করে তোমার। এই, তুই ইনো কিতা লাগি? ওখান থেকে কই না কেনে? ও ভাই। আল্লাহ, তোমার ফৌরে কইছইন নানি, গরম গরম খাটে, এর লাগি আমি ফতরে রইছি। আও, কম্বল। ভাই, তুই এই, মরি যিবে। ও ভাই, ও ভাই, ভাই, উঠ। মরতাম, ইয়াল্লা, আমার ভালা লাগে রে, সোনা। ভাই, উঠ, ভাই। ভাই, উঠ। ভাই, উঠ। ইয়াল্লা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইয়াল্লা, আফা, মানে তুই বুঝরে না বে, দেয়ারাম লাগে রে আমার, দেয়ারাম লাগে। আয়, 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 ভাই, যাই, না, না, যাইতাম। সোনা ভাই, বইনর কথা হুন, আয় রে ভাই। কথা হুনো না, অনেক ইন্না লিল্লাহি। পারস না, না, আফা, অনেক কিতা হইছে তোর কথাই? ই গরমর মাঝে কম্বল লইয়া কিতার লাগি রে ভাই? ও ভাই, কিতা হইছে তোর? তাই ফোন আমি কইরাম। বাবা কদরিসরে কইছিলাম নানি, আমার একটা আইসক্রিম খাওয়া, আমার যে গরম লাগের, গলাখান ঠান্ডা হইব নানি। বাবা কদরিসে উঠে কয়, গরম আইসক্রিম খাইলে আমার গলা বুলে বই দিব, গলা বইনি কোনো দিন। বাদে কয় নানি যে গরম গরম খাটে। দেখো কম্বল খান লইয়া নানি আইছে গরমর মাঝে। ও আমার আল্লাহ রে, প্রেশার উঠতে অবস্থা খারাপ হইছে, ও ভাই। দেখো অবস্থা। তোমারে আইসক্রিমর কথা কইছি, তুমি আইসক্রিম কইছিলা খাইতায়। ওই আইসক্রিম খাইতাম, খাওয়াইছি না। খাওয়াইছে না। তুমি আইসক্রিম খাইতায় নি? ও, খাইতাম। ইয়া, গজব, ইগুর অবস্থা শেষ। ছি, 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 ছি। ইয়া আল্লাহ, ই রইদর মাঝে। না। আজকে তোমার বাপর লগেও গিয়া বুঝা পড়া আছে। হ্যাঁ? ইগুনতা জানোই না সিধা সাদা। এরপরে কেনে ইগুনতার লগে অত লাগালাগি করইন তাইন, বুঝলাম না। হ্যাঁ? ওই রে সোনা, তোমার বাপে কোথায় ফেরত কুত্তা, হিয়াল কোনানর। তোমার আব্বা না নিতে। খালি বইন বাইন। না, আমি করে আব্বা ডাকতাম না, ফেরত কদরের আচ্ছা, পারে না, পারে না, আব্বা, আব্বা, পারে না। আব্বারে ওলা মানছি কইনি, হি? তা পারে না। তোমার দুলাভাই কইলা দেখা, তুমি এর লাগি কই পাও, পারে না। এ বাবা, মানে, ইব্রাটারে আমি আব্বা ডাকতাম গেলাম, তুই কথাইন। আমি কথা মানে 5টা টেকা দিয়া একটা আইসক্রিম লইয়া দিলাম আমারে। বেটা দেয় না, বেটা ওই যে উত্তরবাড়ির রাইবার নিয়ে আছে না নি, ও রাইবার নিয়ে বেটির করে ডেইলি যায় আর টেকা মজা উজা কত তা লইয়া যায়। ইস, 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 ইস। ইতা কিতা কস ভাই? আব্বাই ইতা আবার কোন দিন থাকি শুরু করলা? কোন দিন থাকি শুরু করলা মানে? হে কিতা আলাদা কিয়া করনে? তোমার বাপর চরিত্রত আমি আগেও দেখছি সমস্যা আছে। বুঝছো নি? ইয়াল্লা রে সোনা দুলা, এ বাবার নাম চিনো না নি? বিয়া করতে সময় হুনছো না নি? বাবার নাম অইলো গি কদরিস। আচ্ছা, ইতা বাদ দাও। ইয়া ফাদে সুন্দর ফুল, দুলা, এ ভালোবাসিয়া দিছন না নি? ও, এটা দুলা ভাই। আচ্ছা, এটা দুলা ভাই দুঃখর কথা কিতা কইতাম না নি? বড়াই চাই কইছন ওই দিন আইস ললি, বাবারে কইছন দিত, বুড়াটাই দিছে না। এরপরে ছোট আইড়ি নানি কইছন ওই যে নাইকলি আইসক্রিম, ওটাও কইছে দিছে না, আমারও দিছে না, বেটায় খালি, ও, রাইবার নিও বেটি, রাইবার নিও বেটিরে খালি, ও কতটা দেয় রে সোনা। দুলাভাই লগে পারে না, আব্বার নামে এটা কইও না, হ্যাঁ? শরম নি এটা? হয়, হয়, শরম। আফাই তোমার, তুমি আফার লগে আও, আফাই তোমার 10টা আইসক্রিম কিনা দিমু, তোমার দুলাভাই দিবা। দুলাভাই দিবাই নি? আয়, আয়, আও, বাড়ি যাই, বাড়ি। আসলে তোমার বাপ একটা চরিত্র খারাপ মানুষ, বুঝছো নি? তোমার বাপর চরিত্র ঠিক নাই। ইয়াল্লা রে সোনা, বাবার নাম চরিত্র নাই তো কদরি, কতবার কইতাম। আমি কইছি আব্বার চরিত্র খারাপ, মানে চরিত্র খারাপ। মুখ সামলাইয়া মাতো। আমার আব্বারে লইয়া উল্টা পাল্টা মাত মাতরায়। তুমি দামান, ভুলি যাওনি। আয় ভাই, আয়, তোর আইসক্রিম খাওয়াই দিমু। ঠান্ডা খাইতায়? ওই, আইসক্রিম। দোকানো আটো। আচ্ছা। তা কইবা আমার হালারে কইবা। ওই, ওই। তু, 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 তারা, মদিনা বাপের মার্কা মারা। ইয়াল্লা, আমার আব্বার লাখান তো জ্ঞানই নাই। আব্বায় কইছইন, গরমে গরম কাটে। ইটা তো ঠিক। ইটা ঠিক, ঠিক। ঠিক। তু, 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 তারা। ইয়া শান্তি, ইয়া শান্তি, অত শান্তি, আহ। ইয়াল্লা, ই কোন পাগলর এলাকাত আইলাম? হ্যাঁ? মানষে গরমর জ্বালা শার্ট উট খুলিলার, আর কেউ দেখি খাতা উড়িয়া উতরি রইছে। এই, এই, এই তুই কি গুবে? ইয়াল্লা, এই, তুমরা এলাকাত কিতা ইতা পাগল ছাগল পড়ি গেছে? আমি এই, জানি না। মাতে না কেনে গু? বুঝলাম না, তুমি এলাকা লইয়া মাতো কেনে, হে? এলাকাত তো পাগল ছাগল থাকবোই। ইকানো কে পড়িছে অখান আগে দেখো। এলাকা লইয়া মাতা শুরু করছে। ভাই, আপনি কে? নিজর মানুষ। আফা। কামাল, তুই? হ্যাঁ? তুই গরমর মধ্যে কিতা করে? এই। কেন দিয়া? ও দুলাভাই, ও দুলাভাই। হ্যাঁ। আচ্ছা, টানিও না, হুনো না আমার কথা, আগে টানিও না। আব্বারে কইতাম না নি, হ্যাঁ। একটা ললিপপ দিতা। হ্যাঁ। আব্বা কইন, "ও ফুত, তুই ললিপপ খাইস না, হ্যাঁ। গরমে গরম কাটে, তুই রইদো গিয়া হুতি থাক।" এর লাগি না নি আমি হুতি রইছি। দুলাভাই, কিলা না? তোমার আব্বাও তো আরো। ও দুলাভাই, দুলাভাই, না। খুল, বাইরে বাইরে খাটে, বাইরে বাইরে খাটে। উঠ। ইয়া আল্লাহ, মাবুদ। ও আফা, উঠ। দুলাভাই, বাইরে কেন? উঠ বে, উঠ। ও মাই গড। ও দেখো, ও দেখো। ও দুলাভাই। আরে, কিতা লাগাই রাখছে? এই, ওগু কিতা? ও দুলাভাই, হ্যাঁ। আব্বায় কইছইন না নি, হ্যাঁ। আমি রইদ খাইতাম, এর লাগি দেখো, আমি ওলা রইদ খাইরাম, দুলাভাই, রইদ এই তো খাইরাম। মানুষ সমস্যা নেই। আব্বার কথা রইদ খাইরা, রইদ খাইরা, হ্যাঁ? তুই রোদ্রের মধ্যে দেখিনি, গরমে জ্বলি গিয়ে। এ, মারিস না। ও দুলাভাই, এ, ক। বাবারে কইছি আইস ললি খাইতাম, বাবা দিলা না। এখন আইয়া যেহেতু রইদর মাঝে বই রইছি, তোমার সমস্যা কিতা কও চাইন? আমার তো আরামও লাগের। তোর আরাম লাগে না নি? এ পাগলর পাগল, পাগলর পাগল, মাইনষে গরমের জ্বালা শার্ট উট খুলিলার, আর তুই ও খাতা গুগুরি লাগাই রাখছস। আমার আরাম লাগের। হ্যাঁ? দুলাভাই, তুমি আমার দুলাভাই না নি? তোমার উপরে উঠি না নি? আডু রইতে, আডু রইতে। দেখো কি জাত পাগল। এই, তুমি আমার ভাইরে মারলা কিতার লাগি, হি? ও ভাই, ও ভাই, তোর সমস্যা নি, হি? তুই ই গরমের মধ্যে আব্বার কথায়, আব্বা তোরে কইছে না, ওলান তুই বই থাকতে গরমের মধ্যে, তোর মাথাত কিন্তু একটু বুদ্ধি নাই, হি? এ আফা, আব্বা তো ইলা কইছইন না, আব্বায় কইছইন গরমে গরম কাটে। ও আমি চিন্তা করলাম, যেহেতু গরমে গরম কাটে, খেতা এখান লইয়া আর চাটি এখান লইয়া রইদো যাইগি, আর যে আরাম লাগের আফা আমার। ছি, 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 ছি। তোমার আব্বায় অত খারাপ নি, হ্যাঁ? জানোইন নি অগুন সিধা। এর লাগি কিতা ইতারে লইয়া অত মজা করতা পারইন নি? তুমি আমার আব্বারে খারাপ কও কেনে, হে? তুমি আব্বা লইয়া মাতো কিতার লাগি, হে? মাতার চান্স পাইছো, শুরু করি দিছো। অইছে, আর মাতিও না, উগরে লইয়া। ও দুলাভাই, হ্যাঁ। আমার আব্বা সিধা না, আমার আব্বা কদরিস। অইছে রে ভাই, অইছে, আয়, আয়, আয়। না, না, এ আব্বা, আমার আরাম লাগে। ইয়া, যে সুন্দর। এই, ভাই, রইদো, আরাম লাগে না, আফা দিলা। আমার আরাম লাগে। এ দুলাভাই, আমার আয়। ভাই, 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 ভাই। ইয়াল্লা। ও রই যারগি, রই যারগি, ও দুলাভাই, যারগি, যারগি। ও দেখো, করতে ভাই, দেখো। আল্লাহ গো। এই, ও দুলাভাই। ও মাই গড। ও কিতা করলা? ও আফা, ও কিতা করলে? কিতা করছে রে? আমার তো না আরামও লাগছে। এখন তো আমার শরীলো গরম শুরু অইছে, গরম। গরম শুরু অইছে, হ্যাঁ। গরম শুরু অইছে। দেখছিস নি তুই, আমরার অবস্থা দেখলি, গোসল করিলিছি গরমে, আর তোর অবস্থা বাইরে মরি যাইবে। তোর মাথাত ই বুদ্ধিটা কে দিল, হি? আব্বা কইছে গরমে গরম কাটে, তোর রইদো বইতে থাকতে কইছে না তো। এ আফা, তুই ভুল কইরে। আব্বা তো ঠিক কইছইন, গরমে গরম কাটে। এর লাগি তো আমি রইদো আছলাম, যে আরাম লাগছে, ওই যে অনো আনছো। অনো আনছো না, আমার ঠান্ডা লাগে দুলাভাই, আমার ঠান্ডা লাগে। তোমার ভাই তো সত্যি পাগল। ও দে, এই, এই, লাগাইস না, লাগাইস না, লাগাইস না। ও দুলাভাই। হ্যাঁ? কিতা সমস্যা কিতা তোর? ক, আফারে ক, কিতা সমস্যা, কিতা অইছে? এ আফা, একটা আইস ললি খাওয়াইবে না, একটা আইস ললি? তুই আইস ললি খাইতে? আয়, তুই যতটা আইস ললি খাইতে চাস, আমি তোরে খাওয়াইমু। আয় তুই আমার লগে। এ আফা, তাইলে তুই যা, আমি ওই রইদর মাঝে কাটা উড়িয়া অনো আছি, তুই আইস ললি লইয়া আয়, আমি অনো বইয়া বইয়া খাইমু নে, আর রইদ লাগবো, যে আরাম লাগবো। এই, এই পাগলর পাগল, আর রুয়া, আর রুয়া। হুনো, তোমার ভাইরে সুজা সুজা কইয়া দেও, আমরার লগে আইতো। পাগলামির একটা সীমা আছে। বুঝলাম না, তুমি ইলা মাতো কেনে, হ্যাঁ? তুমি জানো না, হে একটু সহজ সরল টাইপের, হে বুঝে না হকলতা। ভাই, তুই আইসক্রিম খাইতে আয়, বাড়ি যাওয়ার সময় যে দোকানটা পাই, মনে দোকান আছে না নি একটা, তুই যয়টা মন চায় খাইবে, আফায় তোর আইসক্রিম খাওয়াইমু, আয়। তাইন আইসক্রিম খাইতা না, তাইন খাইবা আইস ললি। এই, আচ্ছা, আইস ললি দিমু, আইস ললি দিমু। তোরে দুলাভাই দিমু নে, বুঝছস নি? ও দুলাভাই, হ্যাঁ। আমি সিধা না। হ্যাঁ। আমি যদি সিধা অইতাম, আমি গান বানতে পারতাম না। এই দেখো, তু তু তু, তু তু তারা কদরিচের মার্কা মারা। অইছে, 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 অইছে। না, আমি গরম খাইতাম। ও দুলাভাই, আমি গরম খাইতাম। গরম খাইতে? আইস ললি। অন্য কইলে তো আইস ললি খাইতে। 10টা। অয়, অয়, 10টা, 20টা, 10টা। আচ্ছা, যাইমু, যাইমু, যাইমু। জুতা লো। ও, কিতা দিলা? একবার ফিরিলে, একবার ফিরিলে। আমার কাছে, আর মরিস না। একবার ফিরিলে। এই, তুমি জুতা লো, তুমি জুতা লো। এ, আপা, আমার তেন দে। আয়, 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 তুই আয়। ও ভাই, ভাই, তোরে কইরাম তো আল্লাহ রে ভাই, ভাই, কলিজা আমার কাছে। এ ভাই, না রে, ভাই। না, হয়তো না, আমার আরাম লাগে। ইয়া আল্লাহ, ইয়া আল্লাহ, ও ভাই, হুন, আমার কথা হুন। ই কলিজা হেনে গাদি। কিতা বেটা? আমার বালা লাগে রে, বালা, বালা। আপনার আসলে কোন দিন যে কমন জ্ঞান অইবো আব্বা, আসলে আপনে হউর করি আমি কিচ্ছু কইতাম পারি না। ইতারে কিতা আপনে মারিলিতা চাইরা নি, আমার কথা বুঝউক্কা। মারতে অইলে এক বাড়ি মারি মাথা ফাটাই লউক্কা। দুকে দুকে মারুন কিতা লাগি ইতারে? দামান্দর মাথা আস্তা গরম অইবো, সে নেবে। আব্বা, মাথা গরম অইবো জানতে কিতা আব্বা, তুমি ইতা কিতা করছো ইগুরে? ও ভাই, সাওয়াত জল দে। ও বেটা, ই ফুয়া কে? ই গরমর মাঝে মাথা খারাপ না কিতা? কমলি উড়াই বইতে আছে, তাও আবার কান নাক মুখ গুজিয়া অকলতা। আব্বা, তুমি চিন্তা না নি করে, হি? ও দেখো কে। তো কউক্কা, আ বাবা, আমি তোমার বতাই চিনো না নি? ও তো তা অবস্থা কইরা রাখছো নি আব্বা, ই টাটা পরা রইদর মাঝে দেখো কমলি গাত দিয়া হে। হে তার অবস্থায় বাঁচবো নি তুমি মনো করো, তাইন যে চিল্লাইতা না, এমনে এমনে চিল্লাইরা নি। লা হাওলা কুওয়াতা ইল্লা বিল্লাহ। ও বেটা, বতাই, তোমার ই অবস্থা কিলা অইলো, কে করলো বেটা? কার যুক্তি করলায় তুমি? কার যুক্তি? ওই, ওই। আপনার যুক্তি। সামান্য 5 টেকা খুজিছিল। আইসক্রিম খুজিছিল, আপনে বুলে কইছইন গরমে গরম কাটে, গরম খাও গিয়া। ও গরতাই কম্বল লইছে, লইয়া আরে বাবা, আমি তো কইছি বাবা যে গরমে গরম কাটে, আমি এর লাগি কইছি নিজে কমলি উড়িয়া গিয়া বইছা। তারে আনছি কইতে কি জানো নি? বন্দর মাঝখানো গিয়া দেখি হে, ও রাস্তার মাঝখানো গিয়া দেখি হে কম্বল উড়িয়া হুতিয়া গান গায়। ইয়া আল্লাহ, এ বেটা, তোরে কিগে কইছে বেটা? আমি তোরে কইয়া দিছলাম, আমি কমলি গাত দিয়া রোদির মাঝে গিয়া বই থাকতে তুই কমলি উড়িয়া। গরমে গরম কাটে কইছি, বালা কথা, এর লাগি ওখান উঠছেন। খুল। ও ভাই, ওখানটা দিলা, ভাই, ভাই টেন দিলা, ভাই টেন দিলা। খুল, ও ভাই দে। না রে, তো না, ওখান হইতো না, দুলাভাই হইতো না, আমার দে বালা লাগে। অনে হুন, আগে কইছিলাম আমি গরমে গরম কাটে, অঙ্কু গরম ঠান্ডা কাটে। যাও, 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 ঠান্ডা খাইলে যাও। তোমরা শুনা যে বেইমান বুড়া শয়তান কোনানর। ইয়াল্লা, কথা পাল্টাইলা, ফানি দাসত নি, কথা পাল্টাইলা, বুড়া বেটা। বাবা, আমি কমলি কথা, ওই যে আপনে চুপ করছেন, আমার লোক, আমি কমলি কথা কইছি, জিকা করুকা, চাই। তুমি কইছো গরমে গরম কাটে। আল্লাহ, গরমে গরম কাটে কইছি, চা খাইছো, গরম চা খাইছো কইছি, যে গরমে গরম কাটে, গরম চা খুদা খাও। কিতা কয়? আরে, তারে কইরা নি, হাউকাইয়া বাম্বাইয়া দিব। না, না, তাইন কইরা অখান করতা। আমি তুমারে চিনি না নি, তুমি আমার নামে 5টা টেকা বাড়াও না, আর ওরা ইবার নি বেটির লাগি বাড়াও। এই বেটা, এই বেটা। খালি মজা মজি না দিয়া দেও, ইয়া আল্লাহ, দূর বেটা, বেটি চাল, হাসে আবার। হাছা কথা কই দিছি তুমারে। ও বা দে, আব্বা তো ঠান্ডা খাওয়াইমু দে, দে 5 টেকা। না রে ভাই, আমি খাইতাম না রে সোনা। ভাই নাই বে, আব্বা বেটা বে, বাদ কেন আমারে পাগল? ইয়াল্লা, কিতা লাগিছি ফুয়া গুতা আমার। মরি যাও না কেনে, মরি গেলে ভালা অইলো নি। মজা যা তো, ও ভাই তো, দামান তো সামনে বেটো, আবার হয়তো না। আচ্ছা বাবা, তুমি আমারে হাছা করি এখান কথা কও চাই, আফার সামনে তুমি হবারে রাইবার নি বেটিরে নিয়া মশামশি দেও না নি? কালকেও না দিতে আফা নি, বুঝছত নি? ইন্না লিল্লাহি, ও আব্বা। ইটা কিতা কর আফজলে? হাছা করি কইলাও তুমি। কানে উনে তালা লাগিছে, তুমার দামান সামনে। ইস, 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 আব্বা হাছা নি? দূর হ বেটি, তুই খামখা মাত মাতরে তুই। ও সিধা ফুয়ার কথা, তার কুনু কথা বেল বেলে কিছু আছে নি? এ আল্লাহ মালিক, ও তুমার তুলনা চাচি বেটি। বেটির ও ইয়ো দেওরর নাম অইলো গিয়া সেলিম। সেলিম বেটা দোকানো খরচ লইয়া থুইয়া গেছে, ফুয়ায় কইছে, "চাচা, আমি ওবা আইবার সময়," কয়, "চাচা, উনটা আতো করি নৌকা গিয়ে দিলাইন যান।" আতো করি আনি একজনে একটা ব্যাগ নিয়া দিছি, ওটা কিতা পাপ করছি নি? আমার কিতা টেকা বাইয়া যার নি, আমি রুজি করলাম বেটি। তুলনা চাচি কইরা না, আর সেলিম কইরা, তুমি যেন দোকানো খাতার মাঝে তুমার নাম তুলাইছো, আমি দেখছি না, দুলাভাই। আচ্ছা। আর সেলিমর দুধ দিরা। আব্বা, আব্বা, হিসাব করে। আব্বা, তারে ছুইবা না, ছুইবা না তারে। খদরি, খদরি। ইয়া আল্লাহ, কিতা বেটি আমার, না দামান, আপনে আমার শয়তান কোন না? গরমটা দেওয়াই যা বুঝছো তুই। কিসে রে, ভাই, একবারে ওরা উদলাইয়া দিলাইছে, যা আছে। রাধলে, কিতা করতাম, উলিলাই ওটা। ওটা উলিলিতি, ও তো হইতে। এখন পানি দিতাম। গরম হইতে না। গরম, গরম। হ্যাঁ? তুমার আব্বা কই? আব্বা কে? তুমার আব্বার কথা জিগাইলাম, তুমার আব্বা কই? বাড়িত নি? ওখান কইলাম, আব্বা কে? নাম কিতা? তুমার আব্বার নাম তুমি জানো না? তদরিস আলী নি? ওই, ওই। আব্বা ভালা অইয়া গেছইন। আচ্ছা, তে তুমি ইনো কিতা করো? ই গরমর মাঝে ইতা কিতা করো ইনো? আব্বায় কইতইন গলমে গলম কাটে, আর তিলিম খাইতাম পারতাম, টেকা দিতইন না। কইতইন গলম, গলম খাইতাম, গলমে গলম কাটবো। এর লাগি পানি গলম করতি, গলম কাটার লাগি কুনু কুনদি গুতল করমু, উতলাইতি পানি। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। এই, ই কিতা বেটা, এই, আমি কুনতা বুঝলাম না। আর গাতো দেখি খেতা এখান, ই কুন আজব লীলা রে বাবা, হ্যাঁ? তোর বাপে সব যেতা দুনিয়াত নাই, অতউ দিলায় বাইচ্চাইন্তর গেছে, বুঝছো নি? অতা একটা কাম করলো নি, কছ, হ্যাঁ? আমার বাপে আমার বালা চাইন, তুমার তো মনটা কিতা? তোর বাপে যে তোর কুন বালাটা চাইন, ইখান তো আমি নিজেউ দেখরাম। ই গরমর মাঝে যদি তোরে খেতা উড়াইয়া রাখছে, গরম পানি দি গোসল করা বেটা, হার্ট ফেল করি মারা যাইবে বে। নাই নি বেটা, অখন ই খুব আশুনি অবস্থার উপরে। ও আব্বা, অতা তো আমি তো কইরাম, ই কিতা? ইয়া গফুরে রহিম, ইয়া আল্লাহ, ই কিতা করলো বে তোর বাপে? আচ্ছা রে বাবা, ইটা পরে ভাইমুনে, যেখান জিগা করছি অখান ক। কিতা, কিতা জিগাইতো? মাথা খাইয়া ফালাই দিছে, গরমে অবস্থা দেখরায় নি গরমর মাঝে। এ বেটা, তোর বাপ ঘরো নি অখান জিগাইছি, ভুলিলে নি? আব্বা। ও। আব্বা দলো আছইন। তে দলো আছইন, চল, আয় চাচার লগে আয়, তোর বাপর গেছে যাইতাম, আয়। আয়। অখান দলো। আচ্ছা দে, ইয়া আল্লাহ, গাইমে দেখো, ইয়া, এই, এই, এই। কিতা অইছে ইয়া তুমার? আল্লাহ, চুল ফালাই দি, ইয়া গফুরে, এই, খাতি ধরবে, খাতি ধরবে। ও, আব্বা তো ইয়া দিতইন গরমে গরম আচ্ছা, গরম কাটবো না, তোর বাপর সামনে যাই আগে, তার ইয়া গফুরে। আব্বার কথা, আব্বার কথা। চামড়া এখানে উঠি যাবো, আস্তা চামড়া উঠি যাবো। এই, এই, এই। আব্বার কথা, আব্বা কইয়া দিতইন। আচ্ছা, তোর বাপর সামনে তোরে আমি গোসল করাইমু, আয়। তোর বাপর সামনে আয়। না, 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 আয়, উঠ। 2 টেকার আইসক্রিমর লাগি ফুয়ারে কিতা করছি, চিন্তা করো। তালো, ওগু তালো, আচ্ছা, আব্বা, খবরদার, খবরদার, ইতা করিস না। আচ্ছা, আয়, তোর বাপর সামনে আয়। আচ্ছা, আয়। এর দিলা দিলাই। ইস, ইস। কইলো আইতে, আয়। ও ভাই, এনে, ও দাদা, এর দিলা দিলাই। আচ্ছা, দিবে না, আচ্ছা। গরম কর দি। গরম করমু না আরবার। ইয়া গো, দে, দে, ওগু তালো, ওগু তালো, তেতা দাও, তেতা দাও, তেতা দাও। গরমে গরম কর। আল্লাহ, ইগুনি দিন হার্ট অ্যাটাক করে দিব বে। আব্বা। ইয়াল্লা, কিতা বেটি? ই কে পড়ে যান মানে আব্বা? আব্বা, তুমার মাথা ঠিক আছে নি? তারা না বাচ্চারার মতো, তারা যেতা খুশি অতা মাতে। এর লাগি তুমিও আলার কই দূর বেটি, কার কথা মাত, তুই কার কথা? ই কে নানি? চুচুর পাচা। হ্যাঁ। ও দেখো, ওই কে? আসসালামু আলাইকুম আব্বা। বাপ, আই তোর মুখ একটা ফাটাইলুম বাড়ি। আব্বা, আচ্ছা, মাত বাইনে বলে, আগে এখান কথা কও আব্বা। তুমি কইছো নানি, গরমে গরম খাতে, ওই দেখো, আমি কি সুন্দর, প্রতিদিন দল। এ, খাড়া, খাড়া, খাড়া। আব্বা, একটা জিনিস বুঝলাম না। কিতা বেটা? আপনে যদি ফুয়াইন্তর পিছে 5-10 টেকা খরচ না করতে পারইন, ইটা বিষয়টা কিলা লাগে নানি? আপনার ফুয়া কামালে একটা আইস ললি চাইছে, মানে আইস ললি আপনে দিলা না, কইলা যে গরমে গরম কাটে। ও বেটা, হুনো রে পুত, কইরা যে আমি যদি 5-10 টেকা খরচ করতাম না পারি, তারা তোরে তো আমার বেশা তো যাতে বাবা খাই থুইয়া, বুঝছো নি? আমারে কইছে রে বাবা, আইসক্রিম একটা খাইতো। কইলাম, গরমর মাঝে আইসক্রিম খাইলে ঠান্ডা লাগবো, সর্দি অই যাইবো, গলা ভাঙি যাইবো। কইছি, গরমর মাঝে গরম কাটে বেটা, গরমর মাঝে ঠান্ডা খাইও না রে পুত। অখান কইয়া বুঝ দিছি। আমি কইছি নি রে বাবা, অউ যে এখান ফিনছে রে বাবা, 12 মনি এখান খেতা, অউ যে পেলাসটা, মনে কর কুসা মারি রে, ফুয়া করছসটা কিতা ক চাই। ও আব্বা, তারে তো মারিয়া লাভ নাই। হে কিতা করছে জানোইন নি? কিতা করছে? হে বন্দর মাঝখানো অগু ফিন্দিয়া আর অইছে অউ যে কিতা খাতা এগু লাগাইয়া হে রাস্তার মাঝখানো খাড়াই বই রইছে। এ বেটা, তুই মরি যিবে বেটা বে। আমারে নু এসব দায়ী বানাইবি, কথা লাগি মুদ্দই অই যাবো, মানুষ আমারে দিছে। আব্বা, তুমি অত টেকা দি কিতা করতায়? কিতা করতায় অত টেকা দি? 5-10 টেকা যদি তারারে দিতে না পারো, তে কিলা অইবো? তুমি বুঝো না তারার অবস্থা? তারা বালা করি বুঝে? তুমি যে কইছো গরমে গরম কাটে, মরি যাইবো তো, মরি গেলে কিতা করবায় তুমি ইতা টেকা দিয়া? এ আফা, আমি মরতাম না। ও আব্বা, তুমি যে সুন্দর এখান বুদ্ধি দিছো, আমার যে আরাম লাগে রে, যে আরাম লাগে। ও আব্বা, আমি জানো নি, তুমারে লই একটা গান বানাইছি। তু তু তু, তু তু তালা, কদলি চর মাকা মারা। তুই বন্ধ কর, বন্ধ কর। দেখছো নি, দেখছো নি তার অবস্থা? না, খুল, এ আফা, আমারে মারিস না বে, মারিস না। ও তোর দুলাভাই কিন্তু মারিলিবো তোরে, তুই খুল, ওটা খুল। ও দুলাভাই মারবায় নি? মারতাম না তুমারে, তুমারে হুঙ্গা দিমু। আব্বা, আপনে একটা কথা কইন চাইন দেখি, আপনে ইতা কিতা লাগাইলা? ও বেটা দামান, আপনে কিবা একটা জিনিস আপনার ভুল করি গেছে। মাঝে মাঝে গরম খাওয়ার দরকার, রইদ খাওয়ার দরকার। ইটার মাঝে একটা ভাইটামিন আছে, ইটার নাম অইলো গিয়া ডি। ইটা খাইতো শরীলর লাগি ফায়দা, উপকার। এর লাগি কইছি নি বেটা, তুই টুপ ফিন্দা গিয়া বই থাকতে গরমর মাঝে, হে? ও আব্বা, আমার যে আরাম লাগে, আফারে আর দুলাভাইরে কও না, আমারে ছাড়ি দিতো। আমি গিয়া অউ যে ভিটামিন ডি না টি কইলায়, অগুন গিয়া খাই আব্বা, যে আরাম লাগে। ও আর অখান হিকাই দিলায় নি আব্বা, হে? দিলায় অখন আর অখান, অখন আমি ইগুরে লই বাড়িত যাইতাম কিলান? কিলান যাইতাম ইগুরে লই? আমি তো জুরেও লই যাইতাম পারলাম না। আব্বা, আপনে যে কইলা ভিটামিন ডি আছে, ভিটামিন ডির একটা সময়সীমা আছে, বুঝছইন নি? ইটা অইছে সকালে থাকে, আর অউ যে খরার রইদো, অখন দুপুরি বেলা, অখন ভিটামিন ডি পাইতো কই? কিতা কইতাম রে পুত, কউক্কা চাইন, আপনারার মাতর উপরে আমি আর কুনু জবানবন্দি দিতাম পাররাম না। ও বেটি, তুমিও কিতা তারার লাখান অই গেলায় নি? একটু বুঝাই বাজাই লইয়া যাইতায়। আমি তো কইছি না গো মাই, খেতা উঠতো করি। আর কত বুঝাইতাম আব্বা, অখন বুঝাইয়া পারলাম না, বাড়িত আও। এরে, আমার দাদি ভাই, তুমি ভুল বুঝছো, আমার আব্বা ঠিক কথা কইছে, আরাম লাগে। ও আব্বা, তুমি একটু ফিন্দা দেখো না। না রে বাবা, আমারে মারি ফালাই দিবে বেটা, মারি ফালাই দিবে। যা, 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 বাড়ি যা না, ফাটাই। কিতা কইয়া তো দিছো না। ভাই, ভাই, যাইতাম আপনার ভালো। ভাই, ভাই। আচ্ছা, ভাই, কিতা খাইমু, কিতা খাইমু? লেচু খাইমু, ঠান্ডা খাইমু, লেচু খাইমু, ঠান্ডা খাইমু। ও চাচি, চাচি, একটা ঠান্ডা দেইন, একটা কোক দেইন, আর একটা লেচু দেইন। আর কিছু হইছে না? আর কিতা খাইমু? কলা কোন লইলে? ওই লোকটা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইটা কি আমি একটা কোক খাইলাই, আমার যে গরম লাগে। খাইবায়। আচ্ছা, আব্বার কুনু কাণ্ড জ্ঞান বলতে কুনতা নাই? জানি না আমি ইটা কুনতা। ও ভাই চাও। ও ভাই চাও না। কিতা মাতো, মাতো, তুমি মাতো। কিতা রে আফজল? ও আফজল। ঠান্ডাত খাইন ইতা, ঠান্ডাত খাইন। ঠান্ডার মাঝে সেওয়ার মাঝে উবাইয়া গিয়া খাও। ইনো, ইনো গরমর মাঝে বইয়া খাইরা কিতার লাগি? হ্যাঁ? কথা দাও। হুনো, আমার কথা হুনো, পাগলামি করিও না। বাবায় কইছইন না নি, গরমর মাঝে গরম কাটে, অউ আমি গরমো বইয়া খাইরাম। ও সোনা ভাই আমার, আমার কথাটা হুন, আমার কথাটা হুন, ই গরমর মাঝে ইগু খাইয়া তুই আজকে বেমার অইছি, তোরে লইয়া হসপিটাল যাওয়া। ধরো, তোমার তানি দেখাইতাম না, ধরো, যাইরাম কেন কি? কেনে, কেনে? তা পাগলামি, গরম আনছর কথা হুনো না নি, বাবায় যেন কইছে। বাবায় তো কইছইন গরমর মাঝে গরম কাটে, কিন্তু ই গরম, ইটা, ই গরমর কথা কইছে আজকে না। বাবার লগে একটা বিহিত করতে অইবো। বাবায় ই কথা কেনে কইলে? ইতা সিধা বিধা, ইতারে যেখান কইলো ওখান বুঝে। এ ভাই। ওরে সোনা রে। হুনো ভাই, কথা হুনো। বাস, দিল ভাই, কথা হুনো। আমার আর ভালা লাগে না, গরমে। ধরো, কোন তুমি হাতে লও। ওগো দাও, ভাই, কিন্তু ভাই, যেটা কই, তা কই। জীবনও রাখতো না। ইয়া আল্লাহ, দেখা খেলা দে, শীত করে। ইয়া। ওই বে, আপনার নে আসা করে, শীত করে, দেখো না, ওদিকে কি হয়? ভাই। ঠান্ডা দিলা। শীত করে নি তোমার? ওই। করো নিয়া হতে মনে ভাইয়ে? তোমার একটা শুনো দি মনে, গো, ঠান্ডা দিলা। এখন উনি দুলাভাই কোথায় ফেরত, উনি না কেনে দেখা পায়। আমি আর তোমার লগে নাই রে ভাই। আমি আর তোমার লগে নাই। তোর এই অবস্থা দেখি আমার এখন জানো অশান্তি করে, অশান্তি করে অত সময় থাকি। ওই দেখো, সারা ইয়া, সারা বিজা। এখন তা না, এখন তো হইছে না। হুনো, ভাই নিয়া, গরো নিয়া, ঠান্ডা পানি দি তোমারে গোসল করাইয়া, নয়া কাপড় পিন্দাইয়া, এরপরে, আরে, ইয়াল্লা, তোমরা বুঝো না রে, শোনো, কুত্তা বুঝো না। আরে দুলাভাই, শোনো, আমার অনেক তো ইয়ে। গরমর মাঝে গরম কাটের কইছি, ঠিক আছে, খাওয়াইছো, ঠিক আছে। এখন আমার একটা কথা অইলে বাড়িত যাইমু। গিয়া বুড়া কদরিস রে, এমন ফিটা দিমু নানি, তুমি তান কিচ্ছু কইতা পারতায় না। পারে না বাবা, আব্বা তোমার, ইটা পারে না, বেয়াদবি করিন না বাপর লগে। তে আমারে এই কষ্ট দিল কেনে? কষ্ট কই দিল? কইছইন গরমে গরম কাটে, মনে হয় বুঝছইন যে আইসক্রিম খাইলে ঠান্ডা যদি লাগি যায়। বেটা ফুরুতানি, নিপিল খায়নি, ফিডার খায়নি, কুনতা চিনতো না, আমারে যেন কষ্ট দিছে। ও ভাই, পারে না। সপ্তাহ বাদে তোমার বাপ, আব্বা। আব্বা, ফট করে কই দিলায় আব্বা। আব্বা অইছে কিতা অইছে? তে আমারে শয়তানি খাইলো কেনে? পারে না ভাই, আব্বায় তোমারে বালা কথা কইছইন, আর তুমি উল্টা বুঝিলাইছো। হুনো, আব্বায় যেটা বুঝাইছইন তুমি ইকটা বুঝলায় না তো, তুমি উল্টাটা বুঝি ই যে অবস্থা করছো, এখন তো তুমি মেডিকেল থাকলায় অনে। আফানে হুনছইন, আমারে জ্বলাইছ না, আমি উল্টা বুঝিনি, আমি সব তো বালা বুঝি, আমি বালা মানুষ। ও দেখো, এখন আমারে উল্টা কর। আচ্ছা, আচ্ছা, বালা মানুষ, তুমি আইও বাড়িত যাই আমরা। তাই না? আর পারে না। দেখছো না নি, আব্বায় তোমারে কিতা কইছইন? হুম? আব্বায় তোমারে কইছইন না নি, তাইন ইলা কইছইন না। শুনো, ভাই না, পারে না। আইও, দুলাভাইর কথা রাখো, রাখো, আও। দুলাভাই, তুমি বুঝরায় না, আমি কই, তুমি হুনো। তুমি, আফানি, বড় আফা, দুলাভাই নানি, আর আমার হকল দুইও ভাই মিলিয়া একদিন বুড়া, আমার জান বুড়া মাতে না, শয়তানি করিও না। সবে মিলিয়া নানি একদিন বুড়াটারে ফিটিলাইমু, তো ঠিক অই যিবো। ভাইয়া। ইয়াল্লা রে, দেখো তাই। ও সুরেশ ভাই! আরো বা, জলদি আও। তালো বা তাতা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রো ভাই, কিতা কররায়? আর কিতা কররায়? ই ফুয়ার ই অবস্থা কিতা? আমি কুনতা বুঝছি না। কিতা বেটা? তোর অনো খেতা কেনে বেটা বে? তুই খেতা উঠছস কেনে বে ই গরমর মাঝে? কিতা বেটা, মাথা দুষ ধরি নিছে নি? আরো ভাই সাব, আপনারা তো খেতলি কিতা লাগি? ও খেতলি কিতা লাগি? ওখানোর লাগি তো আইছি, আরো কাম আছিল, ইতা ইয়া তো আমি ভুলি লিছি। কিতা বা? এরে হুনো, তোমার ই ফুয়ায় গরমর মাঝে ওই যে খেতা উড়াইয়া রাখছো, আর খেতলি এগু এখানে গরম করছে, টান গরম পানি, যদি আমি আইতাম না, আর পানি দেখি মাথার মাঝে ঢালিলে সব তো এখানে খাল উঠি গেল। এই বেটা, ই গরমর মাঝে গরম পানি দিয়ে কিতা করতে বেটা বে তুই? আব্বা, তুমি কইতো বা, গলমে গলম কাটে, এর লাগি পানি গলম করতি, ওগুন মাথাত ঢালমু। গলম কাটবো, মুসিবত আছে, আমার আল্লাহ ফালাইছইন, এই তিনো ফুয়ারে লইয়া রবো ভাই, আমি বড় মুসিবত মাঝে, চিন্তা মাঝে পড়ছি, হুনো চাই, এগু গিয়া জঙ্গলো ঘুমাই যায়, এগু গিয়া বন্দো ঘুমাই যায় রাস্তাত, ইগে দেখো গরম পানি করে, রিবায় খেতা রইছে গোত্র। আব্বা, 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 দূর বেটা, ওবা যা, ওবা যা, ভাই, গিয়া ফাটাই ফালাই দিমু বেটা। আচ্ছা, আচ্ছা, খাড়া রে বাবা, ও ভাই, আচ্ছা, কও চাই, তোমার ধন সম্পত্তি কম আছে নি? আল্লাহ তোমারে কম দিছে নি, কও চাই? আচ্ছা, ইতা কিতা করতে কইব, লইয়া যাইতাই। না রে বাবা, হিসাব ইতা কিজাত মাত মাতো তুমি? আমার তিন ফুয়া আছইন, দুই ফুরি আছইন। আমার ফুরুতা খাই বাবা, আমার ফুরুতা লাগিও তো ই সয় সম্পত্তি আমি জুড়ে আছি। চাচা, ইতা যদি ফুয়া ফুরিয়ে খাইতো, তাইলে ই ফুয়াইন্তর ই অবস্থা কিতা লাগে? বাবা রে, আমি কইয়া দিছি না, তারারে ই হাল অবস্থা খান করতো রে বাবা। আমি কইছি বেটা, কইছে ঠান্ডা খাইতো। আমি কইছি গরমর মাঝে ঠান্ডা খায় না রে বাবা, সর্দি অইবো, গলা ভাঙ্গি যিবো। খাইও না, গরম গরম খাতে, ও কত আমি কইছি। এই বেটা বেবুতা, বেবুতা, আমি কইছি নি তোরে ও খেতা খান উড়ে গিয়া বই থাক, তার গরম পানি করতে গোসল করবা লাগি। আব্বা, তুমি নু তো কইছো বা, গলমে গলম কাটে, আইসক্রিম খাইতাম না। ও এর লাগি পানি গলম করতি, গলম পানি খাইমু আর মাথাত দিমু। গলম কাটবো না নি বা তাতা? ওই, ওই, গরম কাটবো আর তোর বাপের টেকা বাঁচবো। ফুয়ারে নু কইয়া আসিলে বা, যদি আমি আইতাম না, যে টান গরম পানি যদি মাথাত ছাড়তো তো ফুয়ার কাম শেষ আছিল। ও ভাই, হুনো, আমি তোমারে কই রে বা, কয় টেকার আইসক্রিম খাইলো না, কয় টেকার ঠান্ডা খাইলো নে, তোমার কিতা কমি গেল রে? ওই যে ফুয়া ফুরিরে নষ্ট কররায় তুমি। ইতা তো ফুয়া ফুরির লাগি জুড়াইরায় না নি? আমি তো বুঝলাম রে ও ভাই, ইতা তুমি ফুয়া ফুরির লাগি জুড়াইরায় না। তুমি মরলে তোমার কবরো নিতায়। ও তাতা, আবার দেও, বা, আবার দেও। এই বেটা, এই, আবার দে, খেতে ভালো বাজে। ও, ছাড়, ছাড়। আব্বা। বা, ইয়া, ইয়া, যাই, জীবন, এবার হাতাই ফালাই তুমি, কইতা মা, হাতে, লা, ফুয়া, দেখি রে বাবা, ওবা দেও, তাই। ধরো, টান গরম পানি দেখো, তোমার হাতো লাগবো। ইয়া, গফুরের রহিম। খুদে রে বাবা রে, দেখো, তাই। এ বেটা, এ, ইয়াল্লা, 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 ইয়াল্লা। কি চাপ আচ্ছা, ঠান্ডা লাগে। ওর ঠান্ডা লাগে। ঠান্ডা লাগে। আব্বা, খেতা দেও বা। খেতা বাবা, একটা কইলাম, ও বেবুতা, ফুয়া বেটা, হাসিলে চামড়া জ্বালাইয়া, মাথাত নু চরচা উঠি গেল নে। চরচা উঠি গেল নে, খাল উঠলো নে, তে টান গরম পানি, আমি তো কি ডালি দের ভাইয়া, তোমার তো কইয়া আইছি। গরম পানি ডালি। কিতা লাগি আইছলায় তুমি? আমি আইছলাম, আচ্ছা, ও তো আর কথা, ইতা তো এদিকে সব তো বলি নিছলাম। এটা কইলাও। আমার এই জমিন কিতা ইখান রেজিস্টার করিতে পারি? আইজ কতটা দিন অইছে, কও চাই? ও হুনো চাই, আমরা মাত মাত না হুনলে বাবা তো বাপো মাত দিতাই। কিন্তু আমার দুষখান কিতা কও চাই, যে তিন দিন তুমি আমারে লইয়া গেছো, তিন দিনও তো কোর্ট কাছারি বন্ধ রে বাবা। বুঝছি তো, তিন দিনও তো কত দিন আটতে আটতে তিন দিন লইয়া গেছি। আচ্ছা, কোর্ট কাছারি বন্ধ আছিল, দিছো না। অখন কোন দিন দিতা কও? ভাই, হুনো, আপনার যেদিন যেবলা যে সময় সুযোগ অইবো, সুবিধা অইবো, আরাম অইবো, আপনে আমারে ফোন যান, আমি কত চালি সব সময় রেডি আছি রে ভাই। আমার লাগি আপনে আটতে চান, কোনো আপত্তি নাই। আচ্ছা রে ভাই, হুনো, রেজিস্ট্রারি ফিস তোমার দেওয়া লাগতো না, আমিও দিমু নে। তুমি যে অবস্থা দেখাইরায়, বন্ধু, কইরা যায়, কইরা যাইরায়। ভাই রে বাবা, সব তারা নষ্ট অই যাইবো ভাই। আমারে ভুল বুঝছো না রে বাবা, আমারে ভুল বুঝছো না। এ বেটা ভাই, ও ভাই, আব্বা, কিতা দিতা, মাথা তারে কিতা দিতা? কান চিঠি ফেলাই দিই। ও ভাই, আচ্ছা, আইও তে যাইরাম কি আমি অখন? উঠিস না, আচ্ছা, আমি যাইরাম কি অখন? এনে হুনো, টেকা পয়সা আইজ আছে, কাইল নাই। চামাররও টেকা আছে, মেতররও টেকা আছে, বড় লোকরও টেকা আছে, গরিবরও টেকা আছে। টেকার লাগি ফুয়াইন্তরে নষ্ট করিও না। আমার অনুরোধ তোমার আচ্ছা ভাই, আচ্ছা, যাও। যা কিছু খাই যায় না। আর কামলাই খাইবে, ফুয়াইন্তরেও খাবাইরায় না, আমারে খাবাইতায়। আব্বা, তো তাই দিদি, তো তাই, আব্বা। আমারে হুনাইয়া তো সাত হুনছে নি, রাবাউলে যে আমারে হুনাইলে এই জন্য আছে নাকি? সারা গাঁও আটবো, বিচারা হইয়া যাইবো যে আমি তোরে টেকা দিলাম না, খাওয়াইলাম না, তোমার মাথার মগজ অকসিন খুলিয়া দিতাম আমি, তাইন আমারে কইরা। এই বেটা, তুই চান্দা খাইছে বালা কথা রে বাবা, আমি তোরে না করছি, একটা দিলাম নে, পরে নাই, নাই, না, ওই বালা, এটা আমার বিষয় বেটা। এলে একটু গরম পানি গরম করতে দিবো। এই, আফসোস করে কইতো তো। ও দুলাভাই, এ আব্বা, আমার গরম লাগে গো, লাগবো না নি গরম লাগে, গরম। লাগবো না নি, কিতা পিনছস তুই? ও গরম থাকি তো লইলাম, তো অনো মরি গেলে নে। ইখানো আর আরাম লাগছে, কিন্তু তোমরা লই যাওয়ার পর থাকি আমার গরম লাগে। দেখছো নি কিতা কয়? এই, কামাল, তুই শান্ত। তোরে না নি, দুলাভাই মজা কিনিয়া দিমু নে। হুন, তোর দুলাভাই তোর দোকানো লইয়া যাইবো, তোর যত মন চায় তত তুই ঠান্ডা খাইস। কিতা খাইতে চাইছিস জানি? আইস ললি। আইস ললি খাইস, কোনো সমস্যা নাই, ঠিক আছে? আর বাড়িতে আয়, বাড়িতে গিয়া একটু ঠান্ডা হয়ে যাই। আব্বা, আমি মজা খাইতাম না রে গো, মজা খাইতাম না। কিতা খাইবায় তুমি, কিতা খাইবায়? তোমরা আমারে কেনে লইয়া আইলা ইনো, আমি যেনো আছলাম, অনো আরামে আছলাম। আব্বা কইছে, অনো খাইতাম, মজা লাগছিল আমার। মজা লাগছে না? তোর মজা লাগে। এই বেটা, ইগু উড়িয়া যদি তুই বই থাকস, তুই না অসুস্থ অইবি বে। অসুস্থ না, আমি না ভালা আছলাম, যে সুন্দর মুখ করি আমি গান গাইছিলাম। ভাই, ভাই, তুই ঘরো আয়, ঘরো তোর আরো ভালা লাগবো, আরো ভালা লাগবো। এখানে আমার গরম লাগে। ও দুলাভাই, দেখছো নি? ও বাবা, কিলা বেইমানি করলো। আগে কইলো ঠান্ডা দিব, এখন কয় ঘরো আয়। ইটা বেইমানি না নি? এই, আমি তো তোরে কইছি, দুলাভাই তোরে ঠান্ডা কিনিয়া দিমু নে। ঠান্ডা কিনলে, ঠান্ডা খাইলে না নি, জানটা ঠান্ডা অইবো। দুলাভাই, বুঝিলাইছি, তুমিও বেইমানি মাতরায়, আব্বায়ও বেইমানি মাতরায়। ইতা অইলে তুমরা খান নকা, এর থাকি আমার জাগাত নিয়া দাও, আমার দে আরাম লাগে। ও ভাই, মিছা মাতছি না ভাই, বেইমানি করছি না। তুই বাড়িতে একটু ঠান্ডা হ, একটু আরাম কর, তারপরে তোর দুলাভাই তোরে লইয়া যাইবো, লইয়া আইস লইলে কিনিয়া দিব। আয় ভাই, একটু বাড়িতে আয়, হ্যাঁ? ওই, না। ঠিকও কইছে। আচ্ছা, হুন, অগুন রাখিয়া এর বাদে দুলাভাই যাইমু নে তোরে লইয়া দোকানো। না, আমি আর ঠান্ডা খাইতাম না। আর জানো, জানতে করে আমার বাড়িত লইয়া যাও। বাবা, আমার বাড়িত লইয়া যাও। ও আব্বা, কত রে? ও আব্বা, কত রে? আমার ভাই শেষ। আব্বা! শেষ আমার ভাই। আব্বা! আর আমার ভাইরে বাঁচানি যাইতো না, এই যে অবস্থা। ইয়াল্লা, কিতা বেটা, ধর। সবটা বুঝি তো তুমি। ও হুত, বাবা, আমার মতাই রে। ও মতাই। ও ভাই। মতাই। ও ভাই রে। মতাই, মাতো, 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 মাতো রে। শেষ। শেষ। অবস্থা শেষ। কিতা করছইন রে বাবা আপনারা? কি দরকার? এই, তুই কেন উঠলে কিতা লাগি? এই বেটা, ইটা খুল বেটা, ইটা খুল। পাগল, পাগল। তোর তিনোটা পাগল অই গেছে নি বে, হি? ইয়াল্লা, ইয়াল্লা, আস্তে বে, মাইরো না বে, ইয়াল্লা, বেবুতা বে। ইয়াল্লা, ওয়াল্লা আগে। এই রে, কি সীমা আমার আফজল কি কইছে রে? ইয়াল্লা। ও ভাই, ও ভাই। আফজল, আফজল, আরে আমার ভাই। আব্বা। আফজল, আফজল। ওয়াল্লা, ই তো রে। ও, কেউ নেই, কেউ নেই রে। আফজল, কি হইছে? এই মতাই। ইয়াল্লা, তিনটা কি হইছে ভাই? এই। বাবা। এই, দাঁড়া, দাঁড়া। তুমি শাস্তি দিবা। এই। তুমি শাস্তি দিবা। তোমার লাগি আজকে ইলা অইছে। আমার তিনোটা ভাইরে তুমি মারি লাইছো। হ্যাঁ? আমার ভাই ধরি কিনা অবস্থা হইলো, আল্লাহ, আমি পাগল হয়ে গিয়া। আমি কিতা করলাম রে, হুত কও, তাই আমার কিতা? বাবা, কিতা করলায় না তুমি? তুমি জানো তারা বাচ্চাইন্তর মতো কিচ্ছু বুঝে না। কিতাতে কিতা মাতছো, আজকে তিনটার ই অবস্থা। ও ভাই, ও ভাই। কেন ভাই, কিতা অইছে? কিতা অইছে আব্বা, না? কিতা অইছে? আপনে যে এক উপদেশ দিছলা তারারে, গরমে গরম কাটে, রাস্তার ঠান্ডা খাওয়াইলাম, বাতাস খাওয়াইলাম, কুন্তা অয় না। তার কথা অইলো গি, আমার বাপে যেখান নিকে দিছইন, অখান গরমে গরম কাটে, রাস্তাত কমল উড়াত লাগি যায়, রাস্তাত অতা করাত লাগি যায়, অতা করাত লাগি যায়, রইদর মাঝে পিচ রাস্তাত হুতি রয়। কিতা হিকাই দিছইন তাই, হ্যাঁ? বাবা রে, আমারে কিতা লাগি রে বাবা, জারি দিরায় কও চাই। ও বেটি ন পুত, আমি আমার সাবাল অকলরে গো মাই কইছি না নি, গরমো গরম কাটে, ঠান্ডা খাইও না, কইছি চা খাইও। অতা অতা খাইও, আমি কইছি না তো, বুলে তুমরা গিয়া অতা খেতা উড়িয়া গিয়া বা অলা শক্ত বাইন্দল উড়িয়া গিয়া রইদো রাস্তাত গিয়া হুতি রও। তারা তো বুঝতে ভুল বুঝছে রে বাবা, আমার এখানে খামোখা দুসরা কও চাই। সব দোষ তোমার। ও তোমার। তুমি যদি না কইতে তিনটা ইতা কাজ করলো না নে। আমরা দুইটা বইন বাড়িত থাকি না, আমরা তো শ্বশুর বাড়ি থাকি, আমরা কিতা পারমু নি সবসময়? তিনোটা সিধা, ছোট থাকি দেখরায়, এগুন এখন পর্যন্ত এগুনতর মাঝে কুনু আক্কল জ্ঞান বুঝ অইছে না। সব দায়িত্ব তো আব্বা তোমার কাছে, আমরা পারমু নি প্রতিদিন এই দায়িত্ব পালন করতে? যেখান কও অখান তারা এক রুকার লাগান মানিলায়, মনো করো অখানও তোমার আদেশ। তারারে কইছো গরমে গরম কাটে, তারা কম কিতা অইলো না, তারা একটু আইসক্রিম কিনে দিলে 5-10 টেকা। এই যে আজকে ই অবস্থা, 5-10 টেকা দিয়ে টেকা দি কিতা করতায় বা? আমার ভাইয়াইন যদি না বাঁচে, টেকা দি কিতা করতায়? বাদ দে, আগে আচ্ছা, তাহলে তুমি ইতা কিতা করলায়? বাবা, বাবা, জানো কিতা করে? তুমিও কিতা করলায়? ও আব্বা, ইটা কিতা করিলে আমরারে রে আব্বা? একে তুমি আমরা বিষ দিলে না, বিষ খাই আমার একে আল্লাহ, আমার একে আল্লাহ, আমার গরম লাগে গো, গরম লাগে। ও আল্লাহ। আব্বা, ইনো ভাই ইতা দেখিয়া লাভ নাই। এক কাম করুক্কা, তিনোটারে ধরুক্কা, টিউবওয়েলর কান্দাত নেই, ইতারে নিয়া পানি দেই। বাবা, আসল করছো রে, হুতো, আরো হুতো, মাই অকল, আমারে ভুল বুঝছো না রে বাবা। আমি কইছি, লাগি তো আমার কথাটা রাখতে করতে পারে। আমি বারবার কইছিলাম। তারা অনুমান করতে পারে। আর শুনো রে, আমার ভাই, শুনো।